리볼버의 감독 우승욱입니다. 반갑습니다. 이 더운 날씨에 오시느라 수고 많으셨습니다. 즐거운 관람이 되시길 기원하겠습니다. 고맙습니다. 리볼버에서 조사장 연계한 정만식입니다. 반갑습니다. 정말 정말 더운데 많이 마주셔서 감사합니다. 감사합니다. 보통은 마이크 잡은 사람을 찍는거에요. 그게 일반적이에요. 그게 상식적이에요. 사실은. 보통은 그래요. 보통 마이크 잡은 사람을 많이 찍어요. 저는 그렇게 알고 있어요. 좋은 시간 되시구요. 너무 감사드립니다. 좋은 소문 잘 부탁드리구요. 건강하십시오. 음식 조심하십시오. 감사합니다. 리볼버에서 공부장을 위한 김종수입니다. 반갑습니다. 네. 와주신 것만 해도 고마운데 뭘 많이 준비를 해오셨네요. 네. 창호어팟 티 빠져나왔어요. 이게 뭐야? 큐티. 네. 좋네요. 네. 좋은 고맙습니다. 여러분. 이렇게 자리 가득 메우셔서 고맙고. 영화 재밌게 보시고. 무더운 저를 시원하게 다 하시길 바라겠습니다. 고맙습니다. 안녕하세요. 저는 리볼버에서 신동호 역할을 맡은 김준환입니다. 반갑습니다. 네. 근데 이관이 특히 이렇게 인증샷을 찍어주시는 분들이 많은 것 같아요. 네. 저희 영화 재밌게 봐주시고 입소문 많이많이 내주시면 감사하겠습니다. 네. 재밌게 봐주십시오. 네. 안녕하세요. 리볼버에서 앤디 역할을 맡은 지창욱입니다. 반갑습니다. 네. 네. 이렇게 저희 영화 보러 와주셔서 진심으로 감사드리고요. 날도 더운데 저희 영화 시원하게 그리고 재밌게 잘 보시고 주변에 좋은 소문도 많이 내주시고 그러셨으면 좋겠습니다. 잘 부탁드립니다. 감사합니다. 안녕하세요. 리볼버에서 하수영 역을 맡은 전두혜입니다. 반갑습니다. 이렇게 와주셔서 감사하고요. 저희 영화 리볼버 관객, 더 많은 관객분들한테 사랑받을 수 있도록 여러분 도와주세요. 네. 감사합니다. 안녕하세요. 영화 리볼버에서 정윤선 영역 맡은 임지연입니다. 반갑습니다. 저 영화, 저도 아까 영화 봤는데 술 한잔 생각나는 그런 영화더라고요. 끝나고 술 한잔 할건데 여러분도 그만큼 진하고 매력있는 영화가 되실거라고 믿어 의심치 않습니다. 영화 재밌게 보시고 좋은 입소문 많이 내주세요. 감사합니다. 네. 자 이제 영화 보셔야 되니까 이제 영화 보셔야 되니까